హరే కృష్ణ. హరే కృష్ణ అందరికి. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ. శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ అందరికి. సో ఈరోజు లెవెల్ 3 ప్రీ భక్తి శాస్త్రి క్లాసు. అందులో ఈశోపనిషత్ కు సంబంధించినటువంటి అంశాలను మనము తెలుసుకుంటున్నటువంటిది. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. ఈ క్లాస్ కి మీ అందరికీ కూడా ఇస్కాన్ మంగళూరు శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. హరే కృష్ణ. సో ఈ క్లాసులో మనము మొదట ఉపదేశ అమృతాన్ని పూర్తి చేసుకున్నటువంటిది. తదుపరి ఈశోపనిషత్, ఆ భగవంతునితో మరి మనిషిని దగ్గరగా చేర్చేటువంటి జ్ఞానము మనము ఈ ఈశోపనిషత్తులో తెలుసుకునేటువంటిది. సో మరి ఈ క్లాసులో మనము ఇప్పటి వరకు 10 మంత్రములను, ఈశోపనిషత్తులో ఉండేటువంటి వీటిని మంత్రాలుగా చెప్పబడేటువంటి కదా. సో ఈ మంత్రాలలో 10 మంత్రాలను ఇప్పటి వరకు మనం చూసినటువంటిది. సో మొదటిగా మంగళాచరణంలో ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణాదస్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే అంటూ చెప్పబడింది. ఆ దేవదేవుడు సమగ్రుడు సంపూర్ణుడు అయి ఉన్నాడు. అతడు సర్వ సంపూర్ణుడు అవడం చేత అతని నుండి ఉద్భవించినటువంటి దృశ్యమాన ప్రపంచం మొదలైనవన్నీ సర్వ సంపూర్ణాలై ఉన్నాయి. మరి సంపూర్ణం నుండి కలిగించబడినది ఏదైనా తనంత తానై సమగ్రమై ఉంటుంది అని. సో అతడు సర్వ సంపూర్ణుడం అవడం చేత అతని నుండి అనేక సంపూర్ణాలు ఉద్భవించినా అతడు సర్వ సంపూర్ణుడుగానే ఉంటాడు అంటూ ఈ
ఈశోపనిషత్తులో మంగళాచరణము మనము చూసేటువంటిది. హరే కృష్ణ. సూర్యకుమార్ మాతాజీ हरे कृष्ण प्रभु जी। మొదటి మంత్రం రెండో మంత్రం చదువు. హరే కృష్ణ. ओके। ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन चक्तेन भुञ्जीथा मा कृतः कस्य स्विद्धनम्। कुर्वन्नेवेह कर्माणि जिजीविषेच्छ तं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे। हरे कृष्ण। హరే కృష్ణ. పరమపావని మాతాజీ చౌత్ర. హరే కృష్ణ. అన్మ్యూట్ చేస్తా. హరే కృష్ణ. హరే కృష్ణ. మాత చౌత్ర రెండవ మంత్రము. మూడవది మాత. కుర్వన్నేహ కర్మాణి. హరే కృష్ణ. మూడో మంత్రం నుంచి చదవండి. అసూర్యనామతే లోక అందేన తమాసావృతః తాంస్తే ప్రేత్యభిగచ్చन्ति ఏ కే చాత్మహానో జనః. నాలుగో మంత్రం. హరే కృష్ణ మాత. నాలుగో మంత్రం కూడా చదువు. అనేజదేకం మనసో జీవియో నైనధ్యేవ ఆప్తువన్ పూర్వమర్షత్ తద్ధావతో నాస్యతేతి తిష్టస్తస్మిన్నపో మాతారిష్వ దదాతి. హరే కృష్ణ. శశికళ మాతాజీ 5, 6 హరే కృష్ణ ప్రభుజీ. 5వ మంత్రం. తదేజతి తన్నైజతి తద్దూరే తద్వంతికే తదంతరస్య సర్వస్య తదు సర్వస్యాస్య బాహ్యతః. చదవమంటారా ప్రభుజీ? ఎస్ మాతాజీ. 6 కూడా చదువు. 6వ మంత్రం. యస్తు సర్వాణి భూతాని ఆత్మన్యేవానుపశ్యతి సర్వభూతేషు చాత్మానం తతో న విజుగుప్సతే. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ 7వ మంత్రం చదవండి. 8వ మంత్రం కూడా. హరే కృష్ణ ప్రభుజీ. యస్మిన్ సర్వాణి భూతాని ఆత్మైవాభూత్ విజానతః తత్ర కో మోహకః శోక ఏకత్వమనుపశ్యతః సపర్యగాచ్చు క్రమకాయమ ప్రణం అస్నావిరగం శుద్ధమపాపవిద్దం కవిర్మనేషి హరిభూః స్వయంభూః యథా తద్యథోర్థాన్ వ్యదదాత్ శాశ్వతీభ్యః సమాభ్యః. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఇంకా హరే కృష్ణ. మాధవి లత మాత చౌతర. హరే కృష్ణ ప్రభుజీ. చదువుతాను ప్రభుజీ. తొమ్మిదవ మంత్రం. అంధం తమః ప్రవిశంతి ఏ విద్యాముపాసతే తతో భూయ ఇవతే తమోయ ఉవిద్యాయాం రతాః. అన్యదేవాహుర్విద్యయా అన్యాహురవిద్యయా ఇతి శుశ్రుమధీరాణాం ఏనస్తద్విచక్షిరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. సో ఓకే మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. సో ఇక్కడి వరకు మనము పూర్వము క్లాసులలో పూర్తి చేసుకున్నటువంటి మంత్రాలు. హరే కృష్ణ. సో ఈరోజు 11వ మంత్రాన్ని మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క
వివరణం ద్వారా ఈ 11వ మంత్రాన్ని మనము తెలుసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో అన్మ్యూట్ చేసుకోండి, ప్లీజ్ రిపీట్. ఈశోపనిషత్ 11వ మంత్రం. హరే కృష్ణ. విద్యాం చ విద్యాం చ యస్ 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 తద్వేదో భయగం సహ తద్వేదో భయం సహ తద్వేదో భయగం సహ తద్వేదో భయం సహ తద్వేదో భయగం సహ తద్వేదో భయం సహ అవిద్యయా మృత్యుం తీర్త్వా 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 విద్యయామృతమశ్నుతే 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 హరే కృష్ణ. విద్యాం చ విద్యాం చ యస్తద్వేదో భయగం సహ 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 అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే హరే కృష్ణ. మొత్తం శ్లోకం. విద్యాం చ విద్యాం చ యస్తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే విద్యాం చ విద్యాం చ యస్తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ. విద్యాం చ యస్ తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే విద్యాం హరే కృష్ణ ప్రభుజీ. మాతాజీ. విద్యాం చ విద్యం చ యస్తద్వేదో భయగం సహ అవిద్యయాం మృత్యం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. శశికళ మాత చదువు. హరే కృష్ణ ప్రభు. 11వ మంత్రం. విద్యాం చ యస్తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ ప్రభు.
హరే కృష్ణ. సౌభాగ్యలక్ష్మి మాతాజీ. హరే కృష్ణ ప్రభుజీ. విద్యాం చ యస్ తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ ప్రభుజీ, ధన్యవాదాలు. హరే కృష్ణ. పరమ పావని గౌరీ దేవి హరే దాసి. కృష్ణ. విద్యాం చ యస్ తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ. మాధవి లతా మాతాజీ. హరే కృష్ణ ప్రభుజీ. విద్యాం చ యస్ తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. లీలా మోహిని కేశవ మాతాజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. విద్యాం చ యస్ తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఇంకెవరైనా ఉన్నారా? సో హరే కృష్ణ. ఇంకెవరు లేకపోతే ఈ శ్లోకం, ఈ మంత్రం యొక్క అర్థాన్ని చూద్దాము, భావము, మరియు అలాగే దీనికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము చూద్దాం. హరే కృష్ణ. విద్యాం చ యస్తద్వేదో భయగం సహ అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. విద్యాం అంటే ఇక్కడ యథార్థమైనటువంటి జ్ఞానము. అంటే ఇక్కడ మనం చెప్పుకున్న ఇంతకుముందు జ్ఞానము రెండు రకాలుగా చెప్పినటువంటివి, భౌతికమైనటువంటిది, ఆధ్యాత్మికమైనది. ఇక్కడ చెప్పబడుతున్నటువంటిది యథార్థమైనటువంటి ఆధ్యాత్మికమైన జ్ఞానము. విద్యాం అంటే యథార్థం జ్ఞానము, చ అంటే మరియు, అవిద్యాం అజ్ఞానము, విద్యాం చ అవిద్యాం. అంటే యథార్థమైనటువంటి జ్ఞానము, అజ్ఞానము అని రకాలుగా చెప్పవచ్చు. అవిద్య అంటే అజ్ఞానము, అంధకారం. సో చ అంటే మరియు, యహ అంటే ఎవడైతే, తద్ అది, వేద భయగం సహా. వేద అంటే ఇక్కడ తెలుసుకొనునో, తెలుసుకోబడేటువంటిది. వేద అంటే తెలుసుకోవడం, జ్ఞానం. మరి వేద ఉభయ అంటే, ఉభయ అంటే రెండింటిని. అంటే ఏంటి? ఏది విద్య, ఏది అవిద్య అనేటువంటి రెండింటిని. వేదో ఉభయం, ఉభయ ఇక్కడ ఉభయ అంటే రెండింటిని. సో మరి సహా అంటే ఏకకాలంలో, ఒకే సమయంలో. అవిద్యయా అవిద్య సాధనచే, మృత్యుం అంటే ఈ నిరంతర మృత్యువును, తీర్త్వ అంటే దాటడం, విద్యయా విద్య సాధనచే, అమృత విద్యయ అమృతమశ్నుతే, అమృతతత్వమును, మశ్నుతే అంటే పొందగలడు లేదా అనుభవించగలడు అని భావం. సో కాబట్టి ఈ మంత్రం యొక్క భావము అవిద్య ప్రక్రియను, విద్యా ప్రక్రియను, అంటే అజ్ఞానము జ్ఞానం, ఏది అజ్ఞానము ఏది జ్ఞానము. మనకి ఇంతకుముందు శ్లోకాలలో భగవంతుడు చెప్పినటువంటి 18 అంశాలు, 18 అంశాలను కలిపి ఒక పద్ధతి, క్రమమైనటువంటి పద్ధతి మరి ఏర్పడుతుంది. దాని ద్వారానే నిజమైనటువంటి జ్ఞానము వృద్ధి చెందుతుంది అని చెప్పారు. భగవద్గీతలో మనకి 13వ అధ్యాయంలోని 8వ శ్లోకం నుండి 12వ శ్లోకం వరకు ఉన్నటువంటి ఆ శ్లోకాలలో ఏది జ్ఞానము అంటే వినయము, గర్వం లేకపోవడము, అహింస, ఓర్పు అంటూ మొదలైన 18 అంశాలు జ్ఞాన విషయాలుగా చెప్తారు. ఇవి తప్ప మరి ఏదైనా అజ్ఞానంగానే గుర్తించాలి అర్జున అంటూ అర్జునుడికి బోధించినటువంటి బోధనల ద్వారా మనము భగవద్గీతలో చూసినటువంటిది.
సో అందుకే ఇక కొనసాగింపుగా మనకి ఇక్కడ చెప్తూ ఉన్నటువంటి అంశం ఏంటంటే అవిద్య ప్రక్రియను అవిద్యా ప్రక్రియను విద్యా ప్రక్రియను, విద్య అనేటువంటిది ఇక్కడ ఆత్మజ్ఞానము, నిజమైన యథార్థ జ్ఞానం. ఏంటి యథార్థము? ఈ దేహం మనం కాదు, ఆత్మలము, శాశ్వతమైన ఆత్మలము అనేటువంటిది. అంటే అవిద్యా ప్రక్రియను విద్యా ప్రక్రియను రెండింటిని కూడా ఏకకాలంలో తెలుసుకునేటువంటి వాడు మాత్రమే. ఏది జ్ఞానము, ఏది అజ్ఞానం. అంటే జ్ఞానం తెలిస్తే జ్ఞానం కాకుండా మిగిలినదంతా కూడా అజ్ఞానమేని భగవద్గీతలో శ్రీకృష్ణ భగవానుడే సాక్షాత్తు చెప్పినటువంటి అంశం. సో కనుక అవిద్యా ప్రక్రియను విద్యా ప్రక్రియను ఏకకాలంలో నేర్చుకునేటువంటి వాడు మాత్రమే. అంటే ఏది చేయవలసినది, ఏది చేయకూడనిది. ఇంతకుముందు మనకు కర్మలు అకర్మ వికర్మలుగా ఉంటాయి కదా. సో అలా మరి ఈ విధంగా విద్యా ప్రక్రియను అవిద్యా ప్రక్రియను ఏకకాలంలో తెలుసుకునేటువంటి వాడే, అటువంటి వాడు మాత్రమే ఈ నిరంతరము ఈ సైక్లిక్ ప్రాసెస్ ఏదైతే ఉందో, జనన మరణ చక్రాలు అనేటువంటి ఈ పుట్టడము, పెరగడము, కొంతకాలం నిలిచి ఉండడము, మరలా ఈ అంటే దానికి సంబంధించిన జీవులను ఉత్పత్తి చేయడము, మరి ఈ దేహం క్షీణించిపోవడము, చివరికి నశించిపోవడము, తిరిగి మరి ఇంకొక దేహాన్ని పొందడము, మనం చేసినటువంటి కర్మలను అనుసరించి. అలా నిరంతర జనన మరణ చక్ర ప్రభావము నుండి బయటపడతాడట ఏకకాలంలో అవిద్యా ప్రక్రియను విద్యా ప్రక్రియను తెలుసుకున్నటువంటి వాడు మాత్రమే. అలా ఈ జనన మరణ చక్రాల నుండి, ఎందుకంటే ఈ భౌతిక జగత్తు దుఃఖాలయం, అశాశ్వతమైనటువంటిది. ఇక్కడికి వచ్చినప్పుడు మనకు కలిగేవన్నీ కూడా మరి అశాశ్వతమైనటువంటివి కదా. సో కనుకనే అలా అవిద్యా ప్రక్రియను విద్యా ప్రక్రియను అందుకే చెప్తున్నారు, విద్యాం చ యస్తద్వేదో భయగం సహా అవిద్యయా మృత్యుం తీర్త్వా విద్యయామృతమశ్నుతే. అవిద్య ప్రక్రియను విద్యా ప్రక్రియను ఏకకాలంలో తెలుసుకున్నటువంటి వాడు మాత్రమే ఈ నిరంతర జనన మరణ చక్ర ప్రభావము నుండి బయటపడి, అంటే ఈ జన్మ మృత్యు ప్రభావాన్ని దాటి అమరత్వాన్ని పొందగలడు, అనుభవించగలడు, పూర్తిగా అనుభవించగలుగుతాడు. అదే చెప్తారు కదా భగవంతుడు, నా ధామాన్ని చేరుకున్నవాడు ఈ తాత్కాలికమైన దుఃఖాలయమైనటువంటి ఈ ప్రదేశంలోనికి మరలా రాడు అని చెప్తారు భగవద్గీతలో శ్రీకృష్ణ భగవాను వారు. సో దీనికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణము మనము ఇక్కడ చూస్తే, ఆయన చెప్తూ ఉన్నటువంటి అంశాలు ఏంటంటే, భౌతిక జగత్తు సృష్టి అయిన మొదలుకొని మరి ప్రతి ఒక్కరూ కూడా శాశ్వత జీవనాన్ని పొందడానికే ప్రయత్నిస్తూ ఉంటుంటారు. కానీ ప్రకృతి నియమాలు ఎంత కఠినమైనవంటే ఇంతవరకు ఎవడు కూడా మృత్యువు చేతి నుండి తప్పించుకొనలేడు. ఎవడు తాను మరణించాలని కోరుకోడు, వృద్ధాప్యాన్ని లేదా రోగాన్ని కూడా కోరుకోడు. అంతే కదా, ఈ భౌతిక జగత్తులోకి వచ్చిన దగ్గర నుంచి మనం శాశ్వతంగానే ఉండాలి అనేటువంటి ఒక భావనలోనే ఉండిపోతుంటాం. ఎవడు కూడా ఈ రోగాలు రావడం కానీ, ముసలితనం అంటే మనము వయసులో ఉన్నప్పుడు మన యొక్క స్థితిని మనం చూసుకొని అదే పరిస్థితులలో పెరిగిన తర్వాత, వయసు మీరిన తర్వాత ఈ దేహం క్షీణించిపోతూ ఉంటే మన యొక్క స్థితి చూసి మనకి ఇబ్బంది అనిపిస్తుంది. కాబట్టి ఎవడు కూడా అలా ముసలితనాన్ని కానీ, రోగాన్ని కానీ, మరణాన్ని కానీ కోరుకో. కానీ మనకి ఇవ్వబడినటువంటి ప్రకృతి నియమము, దాని నుండి జనన మరణ చక్రాల నుండి, జనన మరణ జరా వ్యాధి అనేటువంటి వాటి నుండి ఎవ్వడు కూడా తప్పించుకొనలేడు. ఎవడికి కూడా ఇక్కడ శాశ్వతంగానే ఉండిపోవాలని కోరుకు.
కానీ ఇది అశాశ్వతమైనటువంటి దుఃఖాలయం. ఇక్కడికి వచ్చి దుఃఖాలు లేకుండా శాంతియుతంగా ఉండాలి ఎక్కువ కాలం, ఇదే అశాశ్వతమైనది. ఎందుకంటే మరి బ్రహ్మ ఇక్కడ ఈ భౌతిక జగత్తులో అత్యున్నతమైన లోకమైనటువంటి బ్రహ్మలోకం. ఆ బ్రహ్మలోకంలో బ్రహ్మ ఉండేటువంటిది ఆయనే తాత్కాలికమైనటువంటిది, కొంతకాలం వరకు మాత్రమే నిలిచి ఉండగలిగేటువంటి వాడు బ్రహ్మ కదా. సో కాబట్టి మరి ఎవరు తాను మరణించాలని కానీ వృద్ధాప్యాన్ని పొందడాన్ని కానీ లేదా రోగములు రావడాన్ని కానీ కోరుకోరు. కానీ మరి ప్రకృతి నియమాన్ని అనుసరించి ముసలితనం కానీ వ్యాధి కానీ మృత్యువు కానీ ఎవ్వడికి మినహాయింపు లేదు. ఈ భౌతిక జగత్తులో ఏదేదో ప్రగతి సాధించాము అని భావించేటువంటి వాడు ఎవడు కూడా వీటి నుండి బయటపడేటువంటి అవకాశమే లేదు కదా. సో ఇంకా ఈ భౌతిక జగత్తుపై ఆధిపత్యం చలాయించాలి అనేటువంటి భావనలతో మనం తయారు చేసేటువంటి ఈ కృత్రిమ విధానాల వలన, ఈ విజ్ఞాన శాస్త్రం అని చెప్పుకుంటున్నటువంటి దీని వలన ఇంకా మృత్యువు వేగవంతం చేసుకుంటున్నాం. అణుబాంబులు తయారు చేసి, ఆటం బాంబులు తయారు చేసి వాడు వీడు ఇవి చేస్తూ సో మరి మృత్యువు వ్యాధి అనేటి వాటి ఆ క్రూర హస్తాల నుండి మనిషిని ఎవడు కూడా రక్షించేటువంటి విధానాన్ని కనిపెట్టి, శాశ్వతంగా ఉండే విధానాన్ని ఎవడూ కూడా కనిపెట్టలేనటువంటి. మరి ఇట్లా అలాంటప్పుడు ఈ భౌతిక జగత్తు పైన మనం ఏదో సాధిస్తున్నామో అంటే మనం చేసేటువంటిది ఏదైనా అవిద్యగానే, తాత్కాలికమైనటువంటి జ్ఞానమే, మెటీరియల్ ఉన్నటువంటి భౌతికమైన లౌకికమైనటువంటి జ్ఞానం ఏదైనా అశాశ్వతమైనది, తాత్కాలికమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. దీనికి మనము ఒక ఉదాహరణగా చెప్పుకున్నట్లయితే ఆ హిరణ్యకశిపుడు సో ముల్లోకాలపైన ఆధిపత్యం చలాయించాలి, మొత్తం నేనే, ఎవడు విష్ణువు ఎవడు భగవంతుడు నేనే అని మరి ఎంతో యోగ ద్వారా ఘోరమైనటువంటి కఠోరమైనటువంటి తపస్సు చేసి బ్రహ్మదేవుడినే తన దగ్గరికి రప్పించుకుంటాడు. ఎందుకంటే అంత కఠోరమైనటువంటి తపస్సు చేసినటువంటి వాడిని ఎవరిని కూడా అంతకుముందు బ్రహ్మ చూసి లేడు. మరి అటువంటి ఆ వచ్చినటువంటి తన దగ్గరకు రాగానే అడుగుతాడు, మరి నాకు మృత్యువు లేనటువంటి వరాన్ని ఇవ్వమని చెప్తాడు. అమరుడు అయ్యేటువంటి అమరత్వం, శాశ్వతంగా ఉండేటువంటి అమరుడుగా అయ్యేటువంటి, మరణం లేనట్టి అమరుడుగా అయ్యేటువంటి వరాన్ని కోరుకుంటాడు. ఎందుకంటే బ్రహ్మ వచ్చి నీ యొక్క తపస్సుకు నేను ఎంతో మెచ్చాను అని చెప్పేసి అతడు పుట్టలుగా ఎన్నో వేల సంవత్సరాలు తపస్సు చేస్తే మొత్తం అంతా క్షీణించిపోయాయి. అవన్నీ కూడా యథావిధిగా బ్రహ్మ చేసేసి మరి నీ యొక్క ఈ కఠోరమైనటువంటి తపస్సుకు నేను ఇచ్చాను, నీకేం కావాలనో కోరుకో అంటే ఆయన కోరుకునేటువంటిది ఏంటి? మరణము లేనటువంటి అమరుడు అయ్యేటువంటి వరాన్ని కావాలని కోరుకుంటాడు. కానీ మరి ఆ వరం ఇచ్చేటువంటి వాడు ఎవరు? బ్రహ్మ. బ్రహ్మకే అమరత్వం లేదు. ఆయన యొక్క కాలమానం ప్రకారంగా 100 సంవత్సరాలు కాలం ఏదైతే దేవతా లోకాల గణాల ప్రకారంగా సుమారుగా 311 ట్రిలియన్ 40 బిలియన్ల సంవత్సరముల తరువాత అతడు కూడా మరణించేటువంటిది. మరి అటువంటి ఆ బ్రహ్మ ఎలా ఇస్తాడు? అందుకే అంటాడు సో మరి అంటాడు ఆయన, సృష్టికర్తను లోకపాలకుడును అయినటువంటి నేనే అమరుడును కాను. నేనే అమరుడు కానప్పుడు నీకెలానయ్యా నేను ఈ వరం ఇవ్వగలను? అది అసాధ్యము, ఇంకేదైనా కోరుకోవయ్యా అంటే ఆయన ఇక ఏ విధంగా చూసినా నేను మరణించకూడదు
అనేటువంటి ఒక భావనతో, ఎందుకంటే హిరణ్యకశిపు, హిరణ్యము అంటే బంగారము అనే అర్థము, కశిపు అంటే మెత్తని పరుపు అనేటువంటి అర్థం వస్తుందట. మరి అటువంటి ఆ కపట భావనలు కలిగినటువంటి హిరణ్యకశిపుడు ధనము మగువలం అనేటువంటి 2 విషయాల్లో అమితమైనటువంటి ప్రియమును కలిగి ఉన్నటువంటి అమరుడుగా వాటిని నిరంతరము అనుభవించాలి అనేటువంటి భోగవాంఛ కలిగిన వాడుగా చెప్తూ ఉంటుంటారు. ఆ విధంగా అమరుడుగా ఉండి తన యొక్క కోరికను నెరవేర్చుకోవాలి అనేటువంటి భావన కూడా ఉంటుందని చెప్తుంటారు. సో ఎప్పుడైతే బ్రహ్మదేవుడు మరి ఆ అమరత్వ వరాన్ని నేను ఇవ్వలేను అంటాడో, అప్పుడు హిరణ్యకశిపుడు చాలా తెలివిగా ఆలోచించాను అనుకొని ఏమంటాడు ఆయన, మానవుని చేత గాని, జంతువు చేత గాని, దేవత చేత గాని, లేదా ఈ సృష్టిలో 84 లక్షల జీవజాతులు అని చెప్తున్నామే, ఈ 84 లక్షల జీవరాశులలో దేని చేత కూడా మరణించినటువంటి వరాన్ని నాకు ఇవ్వు అని అడుగుతాడు. సరే బ్రహ్మ తదాస్తు అంటాడు. అలాగే నేలపైన గాని, గాలిలో కానీ, నీటిలో కానీ, 3 కదా ఉండేది. అలాగే ఆయుధాల చేత గాని మరణింపనటువంటి వరాన్ని నాకు ఇవ్వు అని అడుగుతాడు. సో ఇవన్నీ సరే బ్రహ్మిస్తాడు. అవన్నీ పొంది వాటి ద్వారా తాను మృత్యువు నుండి కాపాడుకో, ఎందుకంటే ఈ 84 లక్షల జీవజాతుల్లో దేని చేత మరణించబడడు. సో మరి ఎటువంటి ఆయుధాల చేత మరణించడు, మరి ఆయుధమే కదా ఉపయోగించాలి మరణింపజేయడానికి. అలాగే మానవుడు, జంతువు, దేవతలు, ఈ 3 రకాలైనటువంటివి, అలాగే మొత్తం జీవులు కూడా ఎలాగో వాటి గురించి ఆలోచించాడు అసలు అతను. అలాగే నేలపైన కానీ, గాలిలో కానీ, నీటిలో కానీ, ఎందుకంటే తన తమ్ముడు హిరణ్యాక్షుడు నీటిలో ఉండేటువంటి వరహ రూపంతో పెట్టుకుని అక్కడ అతను మరణించాడు కదా. సో మరి అలాంటి వరాలన్నీ పొందినప్పటికీ కూడా మరి ఆ భగవంతుడు, ఎందుకంటే భగవంతుడు అనుకుంటే ఏది కూడా అసాధ్యం ఉండదు. ఎందుకు, సంపూర్ణమైనటువంటి వాడు కదా, పరమ ఐశ్వర్యవంతుడు, సంపూర్ణుడైనటువంటి వాడు. ఆయనతో సమానులు కానీ, ఆయన కంటే ఉన్నతులు కానీ ఎవడు ఉండే అవకాశమే లేదు కదా. సో కనుక అలాగే తన భక్తుల యొక్క భక్త వత్సలుడు కనుక తన భక్తుడైనటువంటి బ్రహ్మ ఇచ్చిన వరాన్ని ఎటువంటి ఇబ్బంది లేకుండా నరసింహుడి రూపంలో, అటు మానవుడు కాదు, ఇటు జంతువు కాదు కదా, అలాగే ఎటువంటి ఆయుధాలు లేకుండా తన యొక్క గోళ్లతోనే, అలాగే నేలపైన కాకుండా, గాలిలో కాకుండా, జలంలో కాకుండా, ఊహకైనా అందకుండా ఉండేటువంటి ఆ భగవంతుని యొక్క వడిలో పెట్టుకొని అతన్ని చంపుతాడు కదా. సో దీని యొక్క సారం ఇంతేంటి మనం తెలుసుకునేదంటే, ఎవడైనా ఎంత శక్తిశాలివంతుడైనా అనుకున్నా, ఎన్ని ప్రణాళికలను మనం రచించుకున్నా మృత్యురహితుడు కాలేడు. అంటే ఇక్కడ ఇంకొక అంశం కూడా ఇక్కడ తెలుసుకునేది, ఆ నరసింహావతార లీలల్లోనే మనకి 2 అంశాలు కూడా చెప్పుకోవచ్చు. కృష్ణ భగవానుడు ఎవరినైనా కాపాడాలి అనుకుంటే వాడిని ఎవడు కూడా ఏం చేయలేడు. ఆ భగవంతుని యొక్క కృప మన పైన ఉన్నప్పుడు ఎటువంటి ఇబ్బంది. దానికి ఉదాహరణగా మహాభాగవతుడైనటువంటి ప్రహ్లాదుని చూడొచ్చు. అలాగే భగవంతుడు సంహరించాలి అని అనుకుంటే ఆ భగవంతుడి నుండి ఎవ్వడు కూడా అతన్ని కాపాడలేదు. అదే హిరణ్యకశిపుడిని మనము చూసేటువంటి ఎగ్జాంపుల్. సో కాబట్టి ఈశోపనిషత్తు మనకు తెలియచేస్తూ ఉన్నటువంటి అంశం ఏంటంటే,
ప్రతి ఒక్కడు కూడా జీవన సంఘర్షణ చేస్తూ ఉంటాడు. ఈ ప్రకృతి నియమాలు ఎంతో కఠినమైనవి, దృఢమైనవి. వాటిని ఎవ్వడూ కూడా అధిగమించలేడు. మరి శాశ్వతమైనటువంటి జీవనాన్ని పొందడము అంటే ఆ భగవంతుని యొక్క ధామాన్ని చేరడము. భగవద్గీతలో ఆ భగవంతుడు చెప్పినట్లుగా శాశ్వతమైన ధామం అని చెప్తారు. అతమలోకము నుండి ఆభోనాల్లోక అంటూ చెప్తారు భగవద్గీతలో. అత్యున్నత లోకమైనటువంటి బ్రహ్మలోకము నుండి అత్యల్ప లోకమైనటువంటి పాతాళ లోకం వరకు కూడా ఏ లోకానికి వెళ్ళినా తిరిగి మరలా జన్మించవలసినటువంటిదే, ఈ మధ్యలోకంలోకి రావలసినదే, ఈ దేహాన్ని పొందవలసినదే, కర్మలను అనుసరించి దాని ఫలితాలను అనుభవించవలసినది. కానీ ఎవడైతే భగవంతునితో ఉన్న సంబంధాన్ని తెలుసుకొని ఆధ్యాత్మిక జ్ఞానాన్ని పొంది, ఈ దేహం మనం కాదు, ఆత్మలము, మనము ఆ భగవంతుని యొక్క అంశలము, ఆ భగవంతునికి సేవ చేయడమే మన యొక్క లక్ష్యము, దాసులం భగవంతుని కాదు, ఇంకా ఆయన యొక్క భక్తులకు దాసాన దాస అని చెప్తాం. అలా భావించినటువంటి వాడు మాత్రమే ఈ జనన మరణ చక్రాలను దాటి ఆ భగవంతుని యొక్క దివ్యధామాన్ని చేరుకోగలరు అని చెప్తూ ఉంటుంటారు. సో అందుకే మనకి జీవుడు భగవద్ధామానికి వెళ్ళేటువంటి ఒక పద్ధతి, మనకి భిన్నమైనటువంటి జ్ఞానశాఖ ఉన్నటువంటిది. అదే ఉపనిషత్తులు, వేదాంత సూత్రాలు, భగవద్గీత, భాగవతము వంటి వేద సారస్వతము నుండి మనం నేర్చుకోవలసినటువంటి. కానీ ఏమవుతుంది, ఇది విన్నంతసేపు మనము బాగానే కొడతాం, తల ఊపుతుంటుంటాం. కానీ క్లాస్ అయిపోగానే మళ్ళీ మన యొక్క యథార్థమైనటువంటి భౌతిక స్థితుల్లోకి పోతాం. భగవద్గీత పట్టుకున్నంతసేపు మంచిగానే ఉంటుంది, పక్కన పెట్టగానే మనం చేసే పనులు మనం చేస్తాం. భాగవతం విన్నంత. సో మనకి శాశ్వతమైన ఆనందము మన యొక్క స్వధామం. అదే చెప్తారు, భగవంతుని యొక్క అంశాలుగా మరి మన వాస్తవికమైనటువంటి ప్రదేశం ఏంటి? మన యొక్క ఇల్లు భగవంతుని లోకం. అక్కడ శాశ్వతమైనటువంటిది. ఇది జైల శాఖ. ఈ భౌతిక జగత్ ఒక జైలు. ఇక్కడ శిక్షలు అనుభవించడానికి వచ్చినటువంటి వాడు. సత్ప్రవర్తన ద్వారా తిరిగి మన ఇంటికి మనం చేరవలసినటువంటి. కానీ ఏం చేస్తున్నాం? ఈ జైల్లోనే నేర నిరోధక శాఖ అక్కడనే ఉండి అక్కడే ఆనందం కోసం వెతుకుతున్నాం. అది మన శాశ్వతమైనది కాదు కదా. సో కాబట్టి మరి ఆ భగవంతుని యొక్క కృప ద్వారా మార్పు, మనం ఏదైతే మర్చిపోయామో భగవంతుడితో మనకున్న సంబంధాన్ని, దానిని తిరిగి ఉద్ధరించుకొని భగవద్గీత, భాగవతము, ఉపనిషత్తులు, వేదాంత సూత్రాలు వంటి వాటి నుండి, ఆ వేద సారస్వతము నుండి, అన్నిటి యొక్క సారము ఆ భగవంతుణ్ణి ఆశ్రయించడమే, ఆ భగవంతునికి పూర్తిగా శరణాగతులు అవ్వడం. జీవుడు తాను ఆత్మస్వరూపుడునని, ఆ భగవంతుని యొక్క అంశను అని తిరిగి ఆధ్యాత్మిక గృహానికి చేరినప్పుడే అతడు సుఖాలను పొందుతాడు అని తెలుసుకున్నప్పుడు శాశ్వతమైనటువంటి ఆనందాన్ని ఆ ఆధ్యాత్మిక లోకాలకు చేరి అక్కడ పొందేటువంటి. సో అదే చెప్తుంటారు ఇక్కడ శ్రీల ప్రభుపాదులు. దేని ద్వారానైతే జీవుడు భగవద్ధామమును చేరగలడో అట్టి సందేశమును ప్రచారము చేయడానికి భగవానుడు తన ప్రామాణిక సేవకులను ధామము నుండి పంపుతూ ఉంటుంటాడు. శ్రీల ప్రభుపాదుల వంటి వారు మనకి చైతన్య మహాప్రభులు సాక్షాత్తు భగవంతుడే. తదుపరి ఆయన యొక్క సేవకులు
నిత్య పార్శ్వాదులైనటువంటి వాళ్ళు, భక్తి సిద్ధాంత సరస్వతుల వారు, సచ్చిదానంద భక్తి వినోద ఠాకూర్ల వారు వంటి గొప్ప గొప్ప వాళ్ళు ఎంతో మంది మనకి, అలాగే మన గోస్వాముల వారు, రూప గోస్వాముల వారు, జీవ గోస్వామి, సనాతన గోస్వామి, ఇటువంటి వాళ్ళు మనకి ఎన్నో ఆధ్యాత్మిక జ్ఞానాలు, బోధనలను వారు అందించినట్టు. ఎందుకంటే మరి ఒక్కొక్కసారి తానే స్వయంగా వస్తాడు అని చెప్తారు కదా భగవద్గీతలో. శ్రీకృష్ణ భగవానుడు ద్వాపర యుగంలో రావడము, తదుపరి కలియుగంలో ఆల్రెడీ చైతన్య మహాప్రభు రూపంలో రావడము. ఎందుకంటే ఈ జీవులందరూ కూడా ఆ భగవంతుని యొక్క సంతానమే కనుక, ఆయన యొక్క అంశలే కనుక, ఈ భౌతిక స్థితిలో మనం చూసి పడేటువంటి దుఃఖాలయంలో, అశాశ్వతమైన ఈ ప్రదేశంలో మన యొక్క కష్టాలను చూసి మనకంటే ఎక్కువగా బాధపడేది ఆ భగవంతుడే అని చెప్తారు. అందుకే ఆయన ఎంతో ఆతృతతో మన కోసం ఎదురు చూస్తూ ఉంటారు. ఎందుకంటే ఇంటి నుండి పిల్లవాడు బయటకు వెళ్ళిపోతే అతడు ఎప్పుడు వస్తాడా అని తల్లిదండ్రులు ఎలాగైతే ఎదురు చూస్తూ ఉంటుంటాడో, మరి ఆ భగవంతుడు కూడా తిరిగి మన యొక్క స్థితిని తెలుసుకొని ఆ భగవద్ధామాన్ని చేరుకోవడానికి ఆయన ఎంతో అవకాశాలను కలగజేస్తూ ఉంటుంటాడు అని చెప్తారు. ఈ భౌతిక జగత్తులో క్లేశాలు, భౌతిక పదార్థములతో మనకు పొసగదని పరోక్షంగా ఆయన గుర్తు చేస్తూ ఉన్న వాటిని మనము పట్టించుకోవాలి. ఎందుకంటే ఈ దేహ మార్పులలో కూడా కాలక్రమంలో మనకి వస్తూ ఉంటుంటాయి. కళ్ళు కనిపించవు, ముందుగా నెత్తి నరుస్తూ ఉంటుంది, అయినా యువకుల్లాగా ఉండటానికి రంగులు వేయడానికి ప్రయత్నం చేస్తుంటాం. కళ్ళు కనపడక కళ్ళజోళ్ళు వాడుతూ ఉంటుంటాం. కొంతకాలం చెవులు వినపడవు, వేరే ఉపయోగం చేస్తుంటుంటాం. అంటే గుర్తులు ఇవన్నీ కూడా చిహ్నాలు. మనం ఇంకా ఇది కాదు, అయినా మనం మార్పులలో పొందాం. సో ఇలా అవిద్య, ఇంద్రియ భోగానికి భౌతిక ఆ జ్ఞాన పురోగతి అనేది ఆ జన్మ మృత్యు పథమే అని చెప్తూ ఉన్నారు. సో మరి జీవుడు ఆత్మస్వరూపుడు కనుక అతనికి జన్మ మృత్యువులు లేవు. కనుక మరి ఈ దేహము అనేటువంటిది ఎలాగైతే ఈ జన్మ అనేటువంటిది వస్త్రాన్ని తొడుక్కోవడము, మృత్యు అంటే వస్త్రాన్ని వదిలివేయడం లాంటిది అని చెప్తాం. అంటే ఒక దేహం నుండి ఇంకొక తొడుగులు, ఒక తొడుగు నుంచి ఇంకొక తొడుగు మారడం, ఒక వస్త్రాల్లో నుంచి ఇంకొక వస్త్రాన్ని మనం మార్చుకున్నట్లుగా. సో కనుక మరి దివ్య జ్ఞాన సాధన మానవుడికి అత్యంత అవసరమైనది అని చెప్తున్నారు. ఆధ్యాత్మిక జ్ఞానం. అదే సమయంలో ఏది భౌతికమైనటువంటిది అని తెలుసుకోవడం కూడా. మరి రోగగ్రస్త భౌతిక స్థితిలో ఇంద్రియ భోగానికి సంబంధించినంత వరకు కూడా సాధ్యమైనంత వరకు వాటిని నియంత్రించాలి అని చెప్తుంటారు. అందుకే మనకి ఇస్కాన్లో శ్రీల ప్రభుపాదుల వారు 4 నియమాలు, మాంసభక్షణ వదిలివేయడం, మత్తు పదార్థాలను తీసుకోకుండా ఉండడము, జూదం ఆడకుండా ఉండడము, అక్రమమైన సంబంధాలను పెట్టుకోకుండా. సో ఇలా మరి కట్టుబాట్లతో ఆ ఇంద్రియ భోగం అనేటువంటి అజ్ఞాన పదము, మృత్యు పదము నుండి బయటపడాలి అని చెప్తుంటారు. మరి యాక్చువల్గా ప్రతి జీవుడు కూడా భగవంతుని యొక్క అంశగా కాబట్టి ఆధ్యాత్మికమైనటువంటి ఇంద్రియాలనే కలిగి ఉన్నటువంటి వాడు. కానీ ఏమవుతుంది, ఈ భౌతిక దేహము, మనస్సు అనేటువంటి వాటి చేత కప్పబడి, భగవద్గీతలో చెప్తాడు కదా, ఈ జ్ఞానము అజ్ఞానం చేత ఆవరించబడుతుంది వివిధ రకాలుగా. అగ్ని చుట్టూ ఉండే పొగలాగా, అద్దంపై ఉన్న మురికిలాగా, పిండం చుట్టూ ఉన్నటువంటి మావిలాగా ఈ అజ్ఞాన అంధకారం చుట్టుపడుతూ ఉండేటువంటిది. సో ఈ భౌతికేంద్రియ కర్మల మూల ఆధ్యాత్మిక కేంద్రీయ కర్మల యొక్క వికృత ప్రతిబింబాలు మాత్రమే అని చెప్పుకుంటారు.
మరి ఈ భవరోగాన్ని నయం చేసుకునే బదులుగా ఇంకా రోగాన్ని పెంచుకుంటూ ఉంటున్నాం మనం. ఈ భౌతికమైనటువంటి ఇంద్రియ సుఖాల కోసం తాత్కాలికమైనటువంటి భౌతిక జగత్తుపై ఆధిపత్యం చెలాయించాలి అనేటువంటి భావనల్లో మనం చేసేటువంటి ఇవన్నీ కూడా మనం ఆ వికృత ఇంద్రియ భోగాలను అనుభవించడమే భవరోగాన్ని నయం చేసుకోవడానికి బదులుగా పెంచుకుంటున్నాం. జ్వరం ఒక 105 డిగ్రీల సెంటీగ్రేడ్ ఉంటేనే జ్వరం చెప్తాం, ఇంకా పెంచుకుంటున్నాం ఇప్పుడున్నటువంటి పరిస్థితులలో నుంచి. దాన్ని ఏం చేయాలి? క్రమంగా తగ్గించుకోవాలి. ఆ భవరోగం తగ్గుతూ ఉన్నప్పుడు మనకు ఉండేటువంటి ఈ భౌతికమైనటువంటి సంపదలన్నీ కూడా మన నుండి బయటకు పోతూ ఉంటాయని చెప్తూ ఉంటుంటారు. సో అదే ఆధ్యాత్మికమైనటువంటి జ్ఞానాన్ని పొందుతూ ఉన్నప్పుడు భౌతికమైనటువంటి విషయాల ఎడ అనాసక్తత ఏర్పడుతుంది అని చెప్తారు. అది భక్తిలో పురోభివృద్ధి చెందేటువంటి మార్గంగా చెప్పబడుతూ ఉండేటువంటి. మరి ఎందుకంటే మూర్ఖులైనటువంటి, ఇంకా శ్రీల ప్రభుపాదుల వారు చెప్తారు, మూర్ఖులైనటువంటి రాజకీయ నాయకులు ఏ క్షణంలోనైనా ప్రపంచము నరకంలో పడవచ్చు అంటూ గగ్గోలు పెడుతూ ఉంటుంటారు. మరి లౌకిక జ్ఞాన పురోగతి జీవితం నందలి అత్యంత ముఖ్యమైనటువంటి అంశమైనటువంటి ఆధ్యాత్మిక సాధన వాళ్ళు వదిలివేయడం వల్ల, ఆధ్యాత్మికమైనటువంటి విషయాలను, ఆధ్యాత్మిక జ్ఞానాన్ని వదిలివేసిన కారణంగానే ఇదంతా జరుగుతూ ఉన్నది. అలా మృత్యుకు దారి తీసేటువంటి ప్రమాదకరమైనటువంటి మార్గాన్ని మనం అనుసరిస్తూ ఉన్నట్టు. సో అందుకే ఇక్కడ మనకి ఈశోపనిషత్తు హెచ్చరిస్తూ ఉన్నటువంటిది ఏంటంటే, అలా ఆ అజ్ఞాన మార్గానికి బదులుగా ఆధ్యాత్మిక జ్ఞాన సాధనము పెంపొందించుకోవడము ద్వారా మనము ఆ మృత్యు యొక్క క్రూరమైన హస్తాల నుండి పూర్తిగా బయటపడాలి అని చెప్తున్నారు. అలా అంటే ఈ దేహపరమైనటువంటి విషయాలకు సంబంధించిన వాటిని కూడా వదిలివేయమని కాదు, ఎంత కావాలో. అందుకే చెప్పారు మొదట్లోనే, ఎవడికి ఎంత చెందిందో దాన్ని మాత్రమే తీసుకోవాలి అని చెప్పబడింది మొదట్లోనే మనకి ఈశోపనిషత్తు. సో ఎవరికి ఎంత ఉందో దాన్ని మాత్రమే గురించి ఆలోచించినట్లయితే ఇలాంటి పరిస్థితులు వచ్చేటువంటిదే లేదు. ఈ భోగ ప్రవృత్తి చేతనే ఆ రోగగ్రస్తమైనటువంటి మానవ కర్మలు ఆ మోక్ష సిద్ధాంతముల చేత వేదాలలో నియంత్రించబడినాయని చెప్తున్నారు. అందుకే మనకి ధర్మ, అర్థ, కామ, మోక్షము వాటిని చెప్తూ ఉంటుంది. కానీ ప్రస్తుతం ఉన్నటువంటి పరిస్థితుల్లో ఏంది, మనకి ధర్మం నందు గాని మోక్షమునందు గాని ఇష్టం లేదు. ఏంది? భోగ, ఇంద్రియ భోగమే మన యొక్క ఏకైక లక్ష్యంగా ఉన్నటువంటి పరిస్థితులు. అలాగే మరి దానిని సాధించడానికి ఆర్థిక, అంటే ధర్మము వదిలేస్తున్నాము, మోక్షం మొదటి దాన్ని వదిలేస్తున్నాము, మధ్యలో ఉండే లాస్ట్ చివరిలో ఉండే మోక్షాన్ని వదిలేస్తున్నాము, మధ్యలో ఉన్నటువంటి కామము, అర్థము, ఈ రెండింటిని పట్టుకుని వేలాడుతూ ఉన్నంత కాలం. అందుకే భగవద్గీతలో అర్జునుడు అడుగుతాడు, దేని చేత మానవుడు బలవంతంగానైనా తప్పులు చేస్తున్నాడు కృష్ణ అని అడిగితే, దానికి కారణం కామము, అంటే కోరికలు, విపరీతమైనటువంటి కోరికలు అని చెప్తారు. అదే ఈ ప్రపంచాన్ని కబలించి వేస్తున్నటువంటి పాపమయమైన శత్రువు అర్జున అంటూ చెప్తారు కదా. సో అలా ఇంద్రియ భోగానికి మనము వివిధ రకాలైనటువంటి ప్రణాళికలను వేసుకొని చేస్తాం. కానీ ధర్మం యొక్క ప్రయోజనం అది కాదు. ఏంటి మరి? ధర్మపదం వాస్తవానికి ఆత్మానుభూతికే ఉద్దేశించబడినది. ఈ ఆర్థిక అభివృద్ధి అనేటువంటిది దేహాన్ని ఆరోగ్యంగా పోషించుకోవడానికి ఉండాల్సినటువంటిది. మరి మానవ జీవిత లక్ష్యమైనటువంటి విద్య, నిజమైన జ్ఞానం, విద్య అంటే నిజమైన
జ్ఞానం. అదే ఆధ్యాత్మిక జ్ఞానాన్ని పొందడానికే మనిషి ప్రశాంతమైనటువంటి మనసుతో కూడి ఆరోగ్యవంతమైనటువంటి జీవితమును కలిగి ఉండాలి అని చెప్తుంటారు. అంతేగాని పశు పక్షాదులలాగా ఇంద్రియ భోగార్థమై అవిద్యను కొనసాగించడానికి కాదు అని చెప్పబడుతుంది మనకి శాస్త్రాలు. మనకి శ్రీమద్ భాగవతంలో విద్యా పదము పరతత్వ విచారణ కొరకే జీవితాన్ని ఉపయోగించుకోవాలని చెప్తూ ఉన్నటువంటిది. మనకి ఆ పరతత్వము బ్రహ్మంగాను పరమాత్ముడుగాను చివరికి భగవానుడుగా వివిధ దశలలో అనుభూతమయ్యేటువంటిది. మరి మనకి పూర్వపు శ్లోకం 10వ మంత్రంలో చెప్పబడినట్లుగా ఆ 18 సూత్రాలను అనుసరించడం ద్వారా జ్ఞాన వైరాగ్యాలను వడిసి పట్టుకుని విశాల హృదయుడగు వ్యక్తియే ఆ పరతత్వమును అనుభూతి మొనర్చుకొనగలడు అంటూ చెప్తున్నట్టు. మరి ఆ 18 సూత్రాల యొక్క మూల ప్రయోజనం ఏంటంటే ఆ భగవంతుని యొక్క భక్తియుత సేవలో నిమగ్నము, కృష్ణ భక్తి భావనలో నిమగ్నమవడం. దానికి మనల్ని మనము ఆ భగవంతునితో సంబంధాన్ని ఏర్పరచుకునేటువంటి మార్గము ఎన్నెన్నో జన్మల నుంచి చేస్తూ ఉన్నటువంటి పాపాల యొక్క కుప్ప తొలగిపోవడానికి మనకు ఉన్నటువంటి మార్గము ఆ భగవన్నామ స్మరణం, భగవన్నామాన్ని కీర్తించడం, శ్రవణించడం. హరే కృష్ణ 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 హరే హరే అంటూ ఆ భగవంతుని యొక్క నామాన్ని నిరంతరము స్మరిస్తూ, కనీసం మనకి మిగతా పనులు చేసుకోవాలి కాబట్టి 16 మాలలు రోజుకు చేయాలని మనకి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదులు వారు మనకి ఇచ్చినటువంటిది. మరి ఆ జ్ఞాన విషయం భగవద్గీతలో చెప్తారు కదా, వేదాల యొక్క సారము, ఆ వేదాలను ఎరిగి ఉన్నవాడను నేనని. మరి ఆ జ్ఞానం ఆ 18 సూత్రాలను దేవదేవుణ్ణి భక్తియుత సేవ ద్వారా ఆయన యొక్క సేవను పొందడానికే అవి ఉన్నాయని చెప్తారు. కాబట్టి ఈ మానవులుగా మనం ఆ జ్ఞానాన్ని పొందుతూ ఆ విధంగా భగవద్గీత మనకి ప్రామాణికమైనటువంటి దానిని అనుసరిస్తూ, అలాగే శ్రీల రూపగోస్వాముల వారు కూడా మనకి భక్తి రసామృత సింధువు గ్రంథం ముందు చూడబోయేటువంటిది. విద్యా లక్షణమునకు సరి అయినటువంటి పదము వర్ణింపబడినది. మరి ఇక ఆ విద్యా సాధన శ్రీమద్ భాగవతంలో చెప్పబడినటువంటి ఏంటంటే, తస్మాదేకేన మనసా భగవాన్ సాత్వతాం పతి శ్రోతవ్య కీర్తితవ్యచ్చ ధ్యేయ పూజ్యచ్చ నిత్యధా. కనుక మనుజుడు అనన్య చిత్తముతో ఎటువంటి వేరే భావనలు లేకుండా భక్త రక్షకుడగు శ్రీకృష్ణ భగవానుని గురించి నిత్యము వినవలను, కీర్తించవలను, స్మరించవలను, పూజించవలను అని చెప్తుంది. అదే జీవుడు ఈ భవబంధనాల నుండి, జననం మృత్యు సాగరాల నుండి బయటపడేటువంటి ఏకైక మార్గము ఏంటది? అనన్య చిత్తంతో శ్రీకృష్ణ భక్త రక్షకుడు, భక్త వత్సలుడు అయిన శ్రీకృష్ణ భగవానుని గురించి నిత్యము వినవలను, కీర్తించవలను, స్మరించవలను, పూజించవలను. సో మనకు వేదాలలో చెప్పబడినట్లు ధర్మార్థ కామాలను భక్తి యోగ ప్రాప్తికి వినియోగించుకోవాలి అని చెప్పబడుతూ ఉన్నటువంటి అంశం. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదికి ఛాయ. సో ఇది ఈరోజు ఈశోపనిషత్తులోని మంత్రంలో ఇవ్వబడినటువంటి దానికి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణ ద్వారా ఈ మంత్రాన్ని మనము తెలుసుకోవడానికి ప్రయత్నం చేసినటువంటిది. హరే